আসসালামু আলাইকুম, সব ভালা ভালা আছইন নি আপনারা সব? আইজ একটা প্ল্যান বানাইছি যে আমি আইজ আমরার একটা বাগান আছে বড়, আমরা 2015 থাকি আমরা স্টার্ট করছি, একটা গুয়ার বাগান বানাইছি। অউ বাগান লইয়া আমি ট্যুর করমু। অউ আমার দাদা, আইজ দাদার বয়স বর্তমানে 90র ধারো কাছে অইগেছে। তাইন, দাদা, হ্যালো কইলাও। হ্যালো। ভালা আছইন নি কও? ভালা আছইন নি? অউ আমরার বাগান, 2015ত লাস্টেদি আমরা শুরু করছি। আর এখন 2021 চলের, মোটামুটি বাক্কা বড় বড় অইগেছে। কিছু হেরে হেরে বেজান গাছ মরছে, গাঙ্গর ধারো আছলো, ফ্লাড উলাড বেজান আইছে, গুলা উলা আইছে। তার মানে কিছু কিছু গাছ মরছে, কিছু কিছু আবার হুরু হুরু বেজান রইছে। পাতলা পঁচিশ কিছু গাছে যে দিলে তুমার হলা ছাড়ি দিছে, বুঝছইন? ট্যুর দেখাই আপনারে। অউ নইলে আপনার নয়া একটা মসজিদ বনছে অনো, কবরস্থান। ওই যে বাক্কা দূর আছে, অউ বাক্কা দূর সাইডে দিয়া। ডর করে, ইটা খুব বেশি সাপ উপ থাকইন, বড় বড় আলদ উলদ খুব বেশি পাই। আর তো জুনিয়া তুমার খুব বেশি জুনিয়াও থাকইন, কিন্তু আলদ খুব বেশি পাওয়া যায়। কুনু সময় দেখবা আরতাও তুমার সামনে ফুতনো, তার ফুতনো রইছে। ওই বাদি দেয় না, এই বাদি খুব বেশি তুমার ঘাস, ডর করে আটিতে সময়। কিন্তু কিছু কিছু জো আছে, আনারসর গাছও আছে অথবা, বুঝছইন? আনারসর গাছ আছে, লেবুর গাছ আছে, কিন্তু ইতা পাই অই না আমরা। ইতা एक जिंदगी मेरी, 100 ख्वाहिशां। हाँ, एक जिंदगी मेरी, 100 ख्वाहिशां। मैं पूरी, मैं पूरी, मैं पूरी करां। जिंदगी मेरी, 100 ख्वाहिशां। मैं जीना, मैं जीना, मैं पूरी करां। मैं जीना, मैं जीना। ইটা জাগা আগে পুরা মানে একদম ময়দান আছলো, কিচ্ছু আছলো না। এক 7-8 কিয়ারর লাগান জাগা ওলা ময়দান আছলো একদম। তো একটা ইনিশিয়েটিভ নেওয়া অইছে। তো আমার আব্বারও খুব ইচ্ছা একটা বাগান বানাইতা। তো ইটা জিনিস দেখিয়া নিজরও খুব উৎসাহ অয়, বাগান উগান, প্রাকৃতিক জিনিস খুব ভালা লাগে। একটা বাগান বানাইলে অক্সিজেনও পাওয়া যায়, ন্যাচারালও খুব ভালা। আর পাখি উখি তুমার জীবজন্তু অকল লাগে, তারাও সাহারা লয়, থাকে। খুব নিজরও একটু আইয়া অনো মন শান্তি করলে, দেখলে ভালা লাগে একটা জিনিস। এগু এক ধরনর আজকালকার বেজান মানষে স্টার্ট আপ নিতরা, এগু এক ধরনর বহুত বড় একটা ইনভেস্টমেন্ট আর ইনিশিয়েটিভ, বহুত ভালা জিনিস। তো আপনাইনতর লগে শেয়ার করি। একটা বাগান বানানি বহুত কষ্ট আর বহুত মেহনত লাগে, বহুত সময় লাগিন অপেক্ষা করতে লাগে। আইজ না একে কাইল দিব, কিন্তু তুমি মেহনত করতে লাগে। হয়তো বাগান আপনারা দেখছইন, দেখলে যদি ভালা লাগে যে আপনারা কমেন্ট করবা, আর ভালা ভালা কমেন্ট করবা। আর আমি আমার বাপরে দেখাইতাম পারমু যে না, আপনে মেহনত করছলা বেশ করিয়া, আর মেহনত করার আপনারে তারিফ কররা মানষে। বাই, আল্লাহ।